숨을 조이는 더위가 계속되는 요즘 건강관리에 힘써야 할 때입니다. 오늘도 동해안은 30도 아래에 머물겠지만 서쪽 지역의 폭염은 계속될 텐데요. 서울은 한낮에 36도까지 치솟겠습니다. 한편 제주도는 늦은 오후부터 비바람이 불겠습니다. 모레까지 최대 40mm의 비가 내리겠고 제주 북동부는 강풍주의보가 내려져 있습니다. 한편 남해와 서해 남부, 제주 해상에는 풍랑특보가 내려진 가운데 물결이 최고 3.5m까지 매우 거세게 일겠습니다. 제주뿐 아니라 충청 이남 곳곳에 바람이 강하겠고요. 맑은 하늘 아래 낮 동안 자외선이 무척 강하겠습니다. 자세한 낮 기온 보겠습니다. 서울이 36도, 청주와 대전 34도, 대구와 창원은 32도까지 오르겠습니다. 다음 주 수요일에는 수도권을 중심으로 더위를 식혀줄 단비가 내리겠습니다. 오늘의 날씨 박선민입니다.